ศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทอง ส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนอใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตี้น่านน้ำ เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระธรรมมังคลาจารย์ ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวงจังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิทธินายก ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระสิงห์จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชสิงหวรมุนี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง วันนี้ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้สถานีวิทยุวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ต๋ำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ พร้อมนี้ก็มีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ตลอดจ๋นปี้น้องญาติโยมสาธุชนตี้ฮับฟังสัญญาณอยู่ตางอินเทอร์เน็ต รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะต๋ำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ต๋ำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ได้น้อมนำสารธรรมกำสอนแบบปื๊นบ้านล้านนา ในรายการมรดกธรรมกำเมือง มาปบมาปะญาติโยมสาธุชนเป๋นประจ๋ำกู้วัน ก็เจื้อเจิญเจริญปอนญาติโยมตังหลาย ตั้งอกตั้งใจ๋สดับฮับฟังต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยังกิญจิ รัตนะมัตถิ พรหมรัฏฐานิเวสะเน สัปปาณิเต อุปะยันตุ ทีตะรัง เทติราจาโนติ ลำดับธรรมเตสนามาเถิงอัฏฐมกัณฑ์ถ้วนแปด ดังอาจ๋ารย์เจ้าแขวดกฎหมายเป๋นนิยายธรรมถ้วนถี่ ปางเมื่อเจ้าบวกลี้หน่อศรัทธา กับรามเสนากู้เจ้า จะเดินไต่เต้าจอมหายังนางพรหมจารี จายาเมียมิ่งแก้ว พดไปฮอดแล้วยังเมืองตะไลพรหม ดังพาหุจัดนามวลหมู่ ได้มานั่งอยู่ฟังธรรม จุ่งแป๋งใจ๋งามจื้นจ้อย ฟังธรรมพระยอดซอยต๋นศรัทธา หื้อเป๋นมหาปุญญาเอกอ้าง ติดแนบข้างแห่งต๋น ดังสัปปุริสชนปางก่อน มีใจ๋บ่หย่อนหยันตังบุญ จักเป๋นพละหนุนแผ่กว้าง หื้อข้ามป๊นจากตะตังสงสาร ปันได้เถิงนิพพานเวียงแก้ว บ่อย่าจะแลนาง ในกาละยามนั้น ส่วนอันว่าพระศรีก็จะกำดีตอบถอยว่า ตาตะดูกราลูกน้อยตังสอง อันว่านางบัวตองพรหมจารีนั้นเป๋นเจื้อจั๊นกษัตรายศใหญ่ อันต๋นพระเงาไทยตะไลพรหม ก๋านว่าเจ้ายังพารมใค่ปะหัน หื้อปากั๋นไปอยู่ท่าบนดอย แล้วก็แล้วไปกับหมู่ข้าน้อยอันจักไป อันส่งใบก๊วยใบตอง เจ้าก้อยหากองไปกับหมู่สาวใจ๊ ก็หากจักได้หันนางพรหมจารีจะแลนา ตะตา ในกาละยามนั้น สองเจื้องจันทร์กุมารก็น้อมนมัสก๋าร น้อมไหว้อำลาต้านไทยราศี ว่าขอป้อฤๅษีจุ่งอยู่สวัสดีเตี้ยงเต๊า สองข้าลูกเต้าขออำลาไป กั๋นสุดวิสัยก็จักคืนมาเปิ้งบุญฤๅษีเจ้าป้อ ส่วนว่าเต๊าหน่อไท้ฤๅษี ก็หื้อปอนดีโรดว่าหื้อสองเจ้ามีใจ๋ยะโจค ป๊นจากความตุ๊กข์โศกภัยมาร จุ่งมีความสำราญบ่เศร้า อายุยืนเตี้ยงเต๊าตี้ข้า แด่เต๊อะเน่อลูกเหย ก็มีแล ยามนั้นสองหน่อจันทร์กุมารก็อำลา จากสถานตี้นั้นแล้ว เตียวสอดดันไปต๋ามมักกา อันนับว่าสังขยาว่าได้ 100 โยชน์ ก็ไปเถิงแดนโคตรภูผา ร่วมโหย ดันป่าดงกล้วยไพรขาม เป๋นดงตันหนาเนิด หากุ้มมืดเต๋มตันเนินนา ในเขตขันตี้หั้นหากเป๋นตี้ตี๋นเขา พดไปฮอดปางเศร้า ตี้ยังจอดดันเข้าไปรอดยังหมู่นางน้อยอันใด อันส่งกล้วยและใบตอง กั๋นว่าสองเจ้าไปรอดแล้วก็ไปยังจอดบนศาลา ก็ปากั๋นไปหานายจ่าบ้านแล้ว จ๋ากล่าวตันกำดีไขขีญา มีกล่าวถ้อยว่าสองข้าน้อยมาขอ ขอเปิ้งบุญเจ้าอยู่ยังเศร้าแลงก่อนละว่าอั้น ตัสสะมิงคะเล คะเล กาเล ในกาละยามนั้น ส่วนอันว่านายจ่าบ้านก็จ๋าตอบตันกำดีว่า ตาตะดูรา สองเจ้าหนุ่มน้อยขอจุ่มก้อยอยู่กับเฮานี้ต๋ามสบาย เฮาจักปาเอาเจ้าตังสองไปแสวงหาใบตองและกล้วย เปื้อจักเอาไปถวายแก่ป้อเจ้าอันเป๋นป้อแห่งนางพรหมจารีในมหาปุรีเวียงแก้วว่าอั้น ยามนั้นอันว่าเจ้าฟ้าแมงคาน พร้อมกับเสนาหารแห่งเจ้าก็ฮับเอากำแห่งนายบ้านดีหลี สองม่อนเจ้าก็หากอยู่อาศัยในบ้านแห่งนั้นนับขอบคันหลายคืนวัน แต่เล่ายังมี ในวันนึ่งก็ปากั๋นทูออกไปแสวงหายังกล้วยและใบตองไกลก๋างป่า ยามรุ่งเจ๊ากว่าดงนาต๋ามฝูงล้อมคาป่าโฮย เปื้อเซาะหายังกล้วยและใบตอง ได้ตังดอกบัวตองและบัวขาบ ตังดอกไม้กุหลาบและสะบอนงาม ตังดอกจ๋ำปาจ๋ำปี๋หอมอ่อน ดอกมะลิซ้อนอุยอ่อน ตังดอกเอื้องมอนไข่ต๋าควาย ดอกเอื้องสายเอื้องเผิง กาบย้อยเนิ้งแวดเวียงวง มีตังดอกสามปอยดง และสามปอยบาน ตังดอกฟ้ามุ้ยบ่หยุดหย่อนยาน สีเขียวอ่อนเรือง จ๊างดำจ๊างแดงเรือง ยามจ้อเซิงไกวแกว่งเนิ้งป่าซ่อนใบ กั๋นว่าเจ้าเก็บได้ต๋ามใจ๋แล้ว ก็มัดหาบเตียวมา กั๋นยามจักใก้ค่ำ ตะวันตกต่ำลงแลง ตะวันแดงใก้ค่ำ จึงไปลอดเขตบ้านกามา แล้วก็ไปไหว้สานายจ่าบ้านก็มีแล ตี้นั้น นายจ่าบ้านก็บอกหื้อสองเจ้า ได้ฮู้ว่าในวันพูกเจ้าจุ่งปากั๋นนำเอาไปถวายแก่พระเจ้าไตรพรหมว่าอั้นก็มีแล ปุณณติวเส ในวันลูนนั้นแล ลุงเจ้าสองพระหน่อเนาก็ปากั๋น หาบเอาหยางก๊วยและใบตอง ตังดอกไม้ตังผ่องบ่น้อย นำไปถวายแก่พระยอดซอยไตรพรหม ในมหาปุริโลมนิเวศ ยามเมื่อเถิงในวายตี้ค่ำแล้ว ส่วนนางหน่อแก้วจื้อพรหมจารี หากจัดแต่งดีต๋ามโกมไฟตี้บนหอใจ๋ผาสาท ยามนั้นเจ้าน้อยราชแมงคาน ก็สัตตาหันนางแก้วยอดซอยจื้อว่าพรหมจารี ส่วนเจ้าแมงคานก็มีหัวใจ๋ปานจักแตกฮ้อนหายแรกดังไฟโลน เกิดความกังวลบ่น้อย ส่วนอันว่าเจ้ารามเสนา จึงจวนเอาเจ้าหน่อลาแมงคานขึ้นไปสู่บนตี้อยู่โฮงก๋องแล้วก็จวนกั๋น จวนกั๋นกิ๋นข้าว กั๋นกิ๋นอิ่มแล้วเฮาก็ลวดมอยหลับไป ยามนั้นฝูงหมู่นายเสนาก็ได้สัญญากั๋นโห่ฮ้องตี๋ยังปาดก้องและก๋องใจ๋ ตังดังเสียงสาระในสนั่น ตังเสียงสาระในสนั่นก้องดังทั่วต๊องตะไตรพรหม เปื้อปู๋จาต๊าวต๋นพรหมหน่อไท้อันเป๋นตี้ไหว้ปู๋จา กั๋นว่าเสร็จก๋านเมียนแล้วก็ปากั๋นกาดแก้วไปสู่ตี้อยู่ใผมันก็มีวันนั้นแล รัตติยาในกลางคืนนั้นใก้รุ่งสายฟ้าปุ้งขึ้นมา ส่วนต๋นกษัตราตื่นขึ้นมาแล้วก็เรียกเสนาแก้วตันใจ๋ว่า ดูราเสนาในหมู่เจ้า จุ่งรีบไปเอาตี๋ จุ่งรีบไปเอาตี๋ก๋องเอาอุ่นเมืองบ่เซา จักหื้อนางหน่อเนาพรหมจารีฟังว่าอั้น ยามนั้นเจ้ารามเสนาก็ไหว้สายังพระบาทเจ้าว่า กาละยามนี้เฮาบ่ควรตี๋ ยามนั้นพระบาทไท้ต๋นใหญ่จึงขับใจ๊หมู่เสนาว่า จุ่งไปเร็วราอย่าจ๊า ยามนั้นเสนาเจ้าฟ้าบ่อาจขัดขืน จึงรีบไปตี๋ก๋องใจ๋ดังตะตวน บัดนี้นางหน่อลามาละตั๋วปี้ไว้ในโลกจุมปู นางบ่อินดูตั๋วปี้อ้าย บัดนี้ปี้ได้จอมมารอดห้องห่อใจ๋ เถิงในเมืองตะไลพรหมนี้แล้วละลือ หรือว่านางแก้วสายใจ๋ มีกู้ข้างเปิงปิงเป่า ดูรา นางนงเหล่าเฮย หน่อไท้นางได้ ลาปี้ไว้บ่อาลัย กูปี้มาตี๋ก๋องใจ๋ เปื้อหื้ออุ่นงันใจ๋น้องแก้ว ตั้งแต่นี้ไปแล้วขอน้องแก้วจุ่งอยู่ตี้ข้า บนผังกาผาสาทในห้องราชตะไลพรหมว่าอั้น เสียงก๋องนั้นดังเป๋นเสียงเพลง ขับเข้าไปฮอดไปรอดหูนางพรหมจารี ก็มีสันนี้แล สาปิสัทธังสุตวา ยามนั้นนางพรหมจารีได้ยินเสียงตี๋ก๋องใจ๋ นางก็มีใจ๋จมจื้น ก็สะดุ้งโดยอาก๋านเสียงก๋อง ยามนั้นสะหลีบัวตองจึงร้องเรียกยังเสนาพรหมเทพมาไว้ ว่าเจ้าจุ่งรีบไปดูยังโฮงก๋องตี้นั้น ว่ามีเหตุอันสันใด หรือว่ามีใผมาตี๋ยังกลองเพลีเสียงม่วน เสียงก้องร่วนวอนใจ๋ ยามนั้นเสนานายพรหมเทพได้ยินนางแก้วเกศไขจ๋า ก็รีบไก๋กาบ่จ๊า ฟั่งฟ้าวสับปันเถิงโรงกั๋นก๋องใจ๋ ก็บ่หันใผสักผู้ เล็งถี่แต๊ไปมา ก็หันเจ้าหน่อกูสองคนอันนอนอยู่หั้นดีหลี เสนาจึงถามว่า ดูราเจ้าตังสองหันใผมาตี๋ก๋องว่าอั้นจา ยามนั้นพระหน่อลาตังสองจึงจ๋าว่า ตูข้าบ่หันใผมาตี๋ก๋องใจ๋แห่งนี้ ยามนั้นเสนากล่าวจี้แถลงไข ว่าบ่มีใผก็สูสองคนนี้แลหากมาตี๋ก๋องกั๋น เสนากล่าวแล้วก็รีบไปบอกนางหน่อแก้วพรหมจารีหื้อฮู้จุประก๋าน ยะถา และมีในกาละเมื่อใดดังอั้น ตะตา ในกาละยามนั้น ส่วนอันว่าพระหน่อจั๊นแมงคาน พร้อมกับเสนาหารกู้เจ้า ก็ปากั๋นโศกเศร้าอาลัยเถิงนางสายใจ๋พรหมจารีนางแก้ว ว่ายามใดแล้วแลนางจักกาดแก้วยวริญาติออกมา จากห้องราชเวียงใจ๋ บัดนี้หมอกเหมยก็มาคุ้มแวด บ่หันติสะตังแปดตังต่างใด มาปูนสังเวชใจ๋ แต่เล่าบัดนี้เก่าอับจนสันใด ก็มาหนักอกกับกีดตุ๊กข์นักหนีบหัวใจ๋ตน มวลหมู่หื้อเข้าสู่มหาเนรปาน ปะกาเสนโต พระก็ไขบาลีบทหลังมีไปแจ้ง พระจึงแสงเตสนา ว่ามหาสัตโต จราโม ปัจจาคโต วะ อาจาริยันติ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ต๋นทรงศีลใสบ่เศร้า ยามนั้นพระหนอดเนาแมงคานกับเสนาหารกู่เจ้าก็ปากั๋นปิ๊กปอกเต๊าขึ้นไป สู่ยังสำนักพระฤๅษีธรรมต๋น ป้อกั๋นไปเถิงแล้วเล่า สองหน่อเจ้าก็ไปนบขาบไหว้ป้อพระฤๅษี ว่า ภันเต ข้าแด่พระป้อเป๋นเจ้า บัดนี้ข้าลูกเต้าได้ปิ๊กหวายคืนมา อยู่กับต๋าปะสาป้อเจ้าว่าอั้น ยามนั้นพระฤๅษีธรรมต๋นป้อก็กล่าวกำไจยมังคละมงคล ไจยตุภวัง ไจยมังคลัง ดังนี้ ดูกราลูกฮักตังสอง ตั้งแต่กาละบัดนี้ไปเล่า ขอหื้อสองเจ้าจุ่งมีไจยมงคล อยู่สุขสวัสดีเตี้ยงเต๊าตี้ข้า อายุ 120 วสาขาบสมปานแด่เต๊อะ ว่าอั้น ก็มีในวันนั้นแล เอกติวสัง เอโกราจา ในกาละยามนั้นยังมีพญาต๋นนึ่ง นามจื้อกล่าวไว้ว่าพญากาฟ้าพรหมฤๅเป๋นเจ้า เสวยเข้าของสัมปัตติราชย์ในเมืองห้องราชแหนฟ้าโลกา พญาต๋นนั้นก็มีปั๋นนาของฝาก มีจ๊างม้าหากปอปัน เงินคำขันอันร้อย ตังแหวนใส่ก้อยสร้อยสังวาล แก้วมุกดาหารหลายโกฏิ แก้วมณีโจทย์หลายสี แก้วมณีนิลมีหลายร้อย ตังตั๋วตังดวงดอกสร้อยบุปผา เต้าหากนำมาขอเอานางนงเหล่าพรหมจารี หน่อไท้เสนาน้อยใหญ่ก็ปากั๋นขึ้นไปขาบไหว้พระบาทไตรพรหม เถิงบนหอคำ แล้วยกขันตำสองหน้า ยกมืออภิวาทวันตาว่า เตวะ ข้าแด่มหาราชเจ้า ขอพระหน่อเต้าจุ่งคุณนาแก่เสนาสั่งใจ๊แห่งพญากาฟ้า อันได้นำเอายังเครื่องงาอลังก๋าน พร้อมโดยของเจียงคาน มีบ่น้อยนับอันร้อยอันปัน เปื้อจักมาขอเอาสริโสภณ พรหมจารีน้อยนาฏ ไปเป๋นสะใภ้สืบเจื้อจาติวงศ์ใหญ่ จักหื้อเป๋นไม้เทียง ติดต่อจึงมาขอเอานางน้อย เอาน้อยหน่อพรหมจารี จักเอาไปเป๋นอัคคเตวีแห่งพญากาฟ้า อันเป๋นหน่อกษัตราแห่งผู้ข้าตังหลาย เหตุดังอั้นขอพระบุญภายจุ่งคุณนาแล้ว อนุญาตหื้อลูกหล้าไปเป๋นสะใภ้เอกอาเตวี จักเอาไว้สืบปุรีเมืองใหญ่ว่าอั้น ตังสุตวายามนั้น พระปิญจันตะไลพรหมเต้าก็มีความอภิรมย์บ่เศร้าต๋น พระบาทเจ้าจึงอนุญาตปงวาง จึงหื้อนางคิงบางพรหมจารีลูกหล้าแก่พญากาฟ้า ต๋ามกำขอ ยามนั้นเสนาพญากาฟ้าก็มา น้อมหน้าสาธุก๋านนบนมัสก๋านน้อมไหว้กล่าวอำลาพระเงาไทยตะไลพรหม ขึ้นไปสู่ปุรีรมย์ดังเก่า แล้วขึ้นไปไหว้สา แก่พญาแห่งต๋นจุประก๋านก็มีวันนั้นแล ตะโต ปัฏฐายะนั้นไปไปนา ส่วนอันว่าพญากาฟ้าเมืองแมนเต๊าก็มีใจ๋สุขแสนผ่องแผ้วจมจื้นแล้วเจยบาน เต๊าก็ก๋ำหนดก๋านจักอภิเษกกับนางแก้วเอกพรหมจารี ก๋านเถิงกาละวันดีมาฮอด เป๋นวันแก้วยอดใสสี ฝูงเสนาบดีผู้ฉลาด อันเต๊าราชตั้งไว้ต่างต๋า ก็เอากันดาค้อนฟาดหน้ากองใจ๋ ปกเป่าเสนาในแล้วนอก หื้อเขารีบเข้าออกมาปัน แล้วตกแต่งกั๋นเป๋นหมู่หัว 10 อยู่เป๋นไป หัว 20 ย้ายเป๋นถอย หัว 100 อยู่เป๋นต้า หัวปันนาเป๋นธาน นับอันล้านอักโข ส่วนนายหัวนาใหญ่จักขัดอยู่เป๋นหลาย ฝูงเจ้าเมืองหลายบ่น้อย หมู่ข้าคอยมาเนืองนอง จัดเป๋นกองเป๋นหมู่ต๋ามหน้าตี้อยู่ใผมัน เขาตกแต่งย่องเป๋นอย่างเสื้อผ้าต่างหลายสี ขาวเขียวเหลืองดำแดงมีพร่ำพร้อม สีแสดหอมเหลื่อมต๋าวัน หมู่เขาสากั๋นกวัดแกว่งผ้า หมู่ไปตังหน้าหื้อถือจ้อตุงใจ๋ ญาติย้ายไปเป๋นถอย ฝูงนารีหนุ่มน้อยมากนั้นเนือง ฝูงคนเมืองโห่ฮ้องเสียงสนั่นก้องทั่วปุรี ปางเมื่อพระบุญมีกาฟ้า ต๋นเสวยแหล่งลาเมืองแมน จัดแต่งเสนาแสนโกฏิล้าน จ๊างม้าสารแสนเนืองนอง เสนาป่องเป๋นหมู่ แจกผ้ากู้รางวัล มอบของขวัญปั๋นหื้อ บ่ได้จ่ายซื้อ เต้าหากคุณนา ตังฝูงหมู่นักปราชญ์อาจ๋ารย์ นายนักก๋านไปก่อน ลางพ่องขี่จ๊างม้าอาชา ลางพ่องเตียวต๋ามมากาเป๋นหมู่ พ่องจ๋าอวดอู้กั๋นไป ลางพ่องเล่นเจิงลายแอ่นฟ้อน เต้นยะย้อนเป๋นลาย ลางพ่องเล่นเปียะปินสามสาย เป๋นหมู่ฝูงหมู่แม่ฮ้างจื้นโซยินวอน จาวเมืองนครแถนใหญ่นับอันได้อักโข ปางเมื่อพญาเหนือหัวกาฟ้า เสด็จจากแหล่งลาเมืองแมน พร้อมด้วยปริวารแน่นหนาแหนแวดล้อม อยู่แวดอ้อมเต้าวงคำ หมู่เสนานำไปก่อนหน้า แห่เจ้ากาฟ้าออกจากเมือง นำไปสู่เมืองตะไลพรหม ก็มีวันนั้นแลนา ตัสมิง คเณ ในขณะยามนั้น เสนาพรหมเทพอันอยู่เฝ้านางพรหมจารี หน่อไท้เขาก็จวนกั๋นออกมาฮับ ต้อนจ๋าออดอ่อนเจยจม แล้วอัญเจิญเจ้าคิงกลมกราบฟ้า เข้าไปสู่แหล่งละหอใจ๋ ยามก๋างวันใสบ่เศร้า จักดาใกล้เตี้ยงแล้วเล่าดีหลี ส่วนพระบุญมีกราบฟ้า อันเสด็จมาเป๋นหมู่ ก็ยัวริญาติเข้าสู่รัฐา เสียงอุกขลุกมีมามีก้อง เสียงดังลั่นฮ้องหอคำ คนสองเมืองหนานำเข้ามาล้อม เป๋นผืนดองอันเดียวกั๋น ยามนั้นเสียงคนดังโห่ฮ้องนั้นมีก้อง โห่ซาวผับตั๋วดาวเมือง ตะไลพรหมก็มีแล สา เตวทิตา ยามนั้นส่วนอันว่านางหน่อจั๊นพรหมจารี สะหรีอาเคืออันเป๋นหน่อเจื้อเต๊าตะไลพรหม อันมีหมู่นางนาฏสนม นั่งแวดล้อมแหนแห่อ้อมหลวงหลาย นั่งแวดยายเป๋นหมู่ เขานั่งอยู่กับนางงาม ส่วนอันว่าพญากาบฟ้า ต๋นมีเสนาบริวารบ่น้อย เสนาห้อมล้อมพระยอดซอยราจา เปื้อจักกระตำมังคลาภิเษกกับนางแก้วเกศพรหมจารี ฝูงไพร่ฟ้าก็ปีติยินดี จึงยกเอาขันบายศรีอันมีดอกไม้ยายจอด แป๋งเป๋นเก้ายอดเรียงบน จัดแต่งขันมงคลงามสะอาด ประดับบุปผชาติหลายพัน แต่งสมเปิงกั๋นพร่ำพร้อม เส้นฝ้ายล้อมสีใสขาว ดอกดวงเปล่าหอมโสด งามวิโรจน์หลายประก๋าน มีครบคราว ตุ๊กแห่งต๋ามปิมแป๋งแห่งเมือง เงินคำเหลืองเครื่องงา เขาตกแต่งท่างามดี กั๋นเถิงยามดิถีวิเศษ ฝูงนักปราชญ์อาจ๋ารย์ก็นมัสก๋านน้อมไหว้ แล้วยกขันดอกไม้บายศรีตั้งไว้เฉพาะสมุขีต่อหน้าแห่งพระเจ้าฟ้าตังสอง แล้วโอกาสกำกองกำสโลก เป๋นกำอุตตมโยคมงคล ว่าบัดนี้ พระวิมลตังสอง อันโบราณกำปองมา คบไขว่บุพเพสันนิวาสไต่เติงมา ก็เถิงกาละเวลาสมสู่ หื้อได้เป๋นกู้สร้างสืบวงศ์ใหญ่ กาละสมัยปางนี้ มีป้อแม่ปี้น้องอาวอา ตังญาติกาเจื้อจาติ ได้มาสันนิบาตพร้อมขากูล ฝูงเจ้าขุนมูลนาย ผู้ใหญ่ตุ๊กถ้วนหน้าไขว่จมบาน สองฝ่ายมาประสานพร้อมพรัง ตุ๊กท่านโจทนาดังญาติ จักกระตำมังคละคาดไว้เป๋นสรี ขอหื้อเจ้าตังสองอยู่สวัสดีก๋านกุ่ง ขอหื้อสมดังกำมุ่งสมหมาย แม้นบ่มีลูกญิงจาย ก็หื้อมีใจ๋ใฝ่เอื้อ ได้เป๋นนักปราชญ์เจื้อ สืบสายเจิง สมบัติเรืองเริงมูลมั่ง เงินล้านจั้งคำแสน แก้วแหวนพร้อมอาภรณ์ ตังเครื่องนุ่งนอนบริโภค ขอสองเจ้าจุ่งป๊นจากโศกหมองใจ๋ สัพพะโพยภัยอย่าต๋อมแวดไกล จุ่งจักได้อยู่ยืนยาวเตี้ยงเต๊า ตราบเข้าสู่อายุขัยแด่เต๊อะว่าอั้น ยามนั้นอันว่าพรหมเสนาก็ถวายมาลาแก่สองเจ้า แล้วกล่าวสรุปเล่ากำดี ว่าขอสองบุญมีจุ่งอยู่สวัสดีเตี้ยงเต๊า อย่ามีโศกเศร้าอันใด จ๋ำเริญไปโดยอายุ วรรณะ สุขะ พละ นั้นจุ่งจักมีแด่เต๊อะว่าอั้น ยามนั้นภิกขเว ดูราภิกขุตังหลาย นิยายธรรมอันนี้จะกล่าวเถิงยังพระฤๅษีธรรม อันอยู่ในดงดำป่าไม้ ต้านก็ได้ยินกำอันเขากระตำ มังคลาภิเษกโดยหูทิพย์เตพแห่งต๋น ยามนั้นพระฤๅษีเจ้าก็จึงเรียกเอาเจ้าหน่อตัสสะปนแมงคานเจ้า แล้วก็กล่าวว่า ตาตะ ดูราเจ้าแมงคานลูกเต้า กั๋นว่าเจ้ายังมีใจ๋ใฝ่ฮ้อย อาลัยยังนางนาฏน้อย จื้อว่าพรหมจารี เจ้าก็จุ่งหื้อรีบเข้าไปสู่ปุรีเขตห้อง เจ้าจุ่งรีบไปโดยรีบเต๊อะ บัดนี้กูป้อได้ยินกำมาหลากนา ว่าเจ้ากาฟ้ามาสู่ขอ จักเอานางสบพรหมจารีไปเป๋นอัคคมเหสีแห่งต๋นแล้วแลว่าอั้น ในกาละยามนั้น ส่วนอันว่ามหาสัตว์เจ้าแมงคานได้ยินกำพระฤๅษีหากบอกกล่าวแก่ต๋นดังอั้น เจ้าก็มีใจ๋บ่หมั่นเววน มีหัวอกต๋นฮ้อนเผา จึงอำลาพระฤๅษีเจ้าว่า สาธุดีแลว่าอั้น ข้าลูกเต้าขออำลา เพราะโดยปิยะสิเนหายังนางหน่อแก้วฮักบ่แล้วหากอาลัย ข้าลูกจักไปตวยผ่อ จึงขออนุญาตต่อปิตาก่อนแลว่าอั้น ตาปะโสปิ ส่วนอันว่าพระฤๅษีธรรมจึงปงกำอนุญาตหื้อเจ้าน้อยราชแมงคานว่า ตาตะปุตตาดูรา ลูกฮักป้อต๋นงาม ขอเจ้าจุ่งไปต๋ามสุขสวัสดีองอาจ ขอหื้อเจ้ามีอำนาจปราบหมู่โจรมาร ยามนั้นเจ้าแมงคานโพธิราชก็อภิวาทอำลาพระฤๅษีโดยปีติมีสราบขนคิงอาบเต๋มตั๋ว มีมนัสโสจืดยาว แล้วจึงเรียกหากู้เจ้ารามเสนาว่า ดูราสหายเหย กู้แห่งข้า บัดนี้เฮาจักกว่าเมืองบนแอ่วเวโหนเตศต้อง ในกั๋นหนอโปธาสัง แล้วเสนาแก้วตันใจ๋ ก็รีบมาไวบ่จ๊า เพราะพระนราจึงบอกขีญาแก่รามเสนากู้แก้ว หื้อฮู้แล้วจุประก๋าน ยามนั้นหนอโพธิญาณแมงคานพร้อมกับเสนาหารแห่งเจ้าก็ปากั๋นสุบเกือกแก้ววิเศษแล้วสะปายดาบเตศกั๋นใจ๋ คือโก๋งจักรใส่ธนูทิพย์วิเศษแล้วสยองไปสู่เขตปายบน เหาะเหินบนอากาศ ยามเดียวก็ไปรอดปราการเมือง ยามนั้นเจ้าก็ได้ยินเสียงร่ำฮ้อยกำจ๋าตี้ถ้อยมีใยว่า เฮาจักไปสู่เวียงเตศตอง จักไปสู่ห้องหอคำ หนอพระบุญนำขะเนงแล้ว ใจ๋จอดนางแก้วเมียแป๋ง เจ้าจึงแป๋งหนังสือใส่ไว้ในแผ่นคำใสแต๊ดีหลี แล้วหนอบุญมีก็เข้าไปหาแล้วกล่าวจ๋ากับไอ้ลามน้อยว่า ตั๋วข้าข้อยขอเปิ้งบุญนา ขอพระจุมคุณนา ผายโผดแก่ข้าน้อยโสดดีหลี ขอจุ่งผานีเมตตาโผดไมตรี แล้วเอาว่าแผ่นสิงกีแผ่นนี้ไปถวายนางพรหมจารีแด่เต๊อะ ว่าอั้นก็มีวันนั้นแลนา นิทธิตัง ขีญาอันสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังธรรมเตศน์ ฮูกฟ้าแมงคานผูกถ้วนแปด อันกดแขวดเป๋นนิยายธรรมเตศน์ ยังบ่สุดเขตนิยาย ขอโอ้ก้อยถ้าอดฟังไปผูกนา ผูกแปดขอจ๋าไว้เต้าอี้เต้านี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา ฮูกฟ้าแมงคาน ผูกถ้วนตี้แปด จบปริปุณณังไป เรื่องราวในต๋อนนี้ หลังจากตี้ตึงฮูกฟ้าแมงคานรามะ ติดต๋ามหาพรหมจารีตี้เมืองตะไหลพรหม ดังตี้ป้อฤๅษีได้บอก ได้แถลงหรือว่าได้ปลอมตั๋วเป๋นคนไปเซาะต๋องเซาะดอก ดังตี้ป้อจาบ้านได้บอก ไปหันตี้อยู่ตี้อาศัยของพรหมจารี จากนั้นก็ปิ๊ก เพราะว่ากึ๊ดเติงหานี้ตวย ตังบ้านตังจองตวย ปิ๊กมาอยู่ตี้ป้อฤๅษีเหมือนเก่าเหมือนเดิม ย้อนกล่าวเถิงตี้เมืองตะไหลพรหม พญากาบฟ้า ดังตี้เฮาได้ยินมาต๋อนก่อนๆ นะ ซึ่งหมายปองยังพรหมจารี ลูกของป้อพญาตะไหลพรหม ใค่ขอ มีใจ๋ใค่เอาไปเป๋นกู้ข้าง ก็ได้ส่งราชสาร ส่งอำมาตย์มาขอ แล้วก็มีบรรณาการแก้วแหวนแสนสิ่งอย่างสะปะหมู่เนี้ย เอามายื่นถวายเป๋นบรรณาการ ป้อพญาตะไหลพรหมก็ได้ฮับเอาเครื่อง ถ้าเป๋นบ้านเฮาก็คือสินสอดทองหมั้นไอ้ต๋อนเนาะ ดิขอมาก็ฮับ แล้วก็ตกปากตกคำ อนุญาตหื้อกับพรหมจารีกับตะไหลพรหมเนี่ย จะได้เป๋นกู้เป๋นกิมกั๋น ย้อนกล่าวเถิงยังป้อพระฤๅษีธรรม ฮู้ความเคลื่อนไหวตี้เมืองตะไหลพรหมตลอด และด้วยความอินดูลูกบุญธรรม ก็คือฮูกฟ้าแมงคานกับรามะตึงสอง ก็เลยฮ้องตึงสองเข้ามาปะ แล้วก็กล่าวบอกเรื่องราวต่างๆ ว่าลูกเหย เจ้ายังกึ๊ดฮอดกึ๊ดเติงหาพรหมจารีอยู่ก่อ ป้อได้ยิน ป้อฮู้ข่าวมาว่าบ่าเดี่ยวเดี๋ยวเนี้ย พญาตะไหลพรหมเปิ้นจะยกพรหมจารีหื้อพญากาบฟ้า เปิ้นมีก๋านตกลง มีก๋านสู่ขอกั๋นแล้วเน่อ ถ้าหากว่าเจ้ามีใจ๋ยังอาลัยอาวรณ์ห่วงข้องอยู่ ก็ลองขึ้นไปผ่อลอ ตี้เมืองตะไหลพรหม จะมีพิธีก๋านจาใด อันนั้นก็เป๋นแล้วแต่บุญบารมีของเจ้าเขาเน่อ เมื่อได้ยินจาอี้ หัวอกแทบสลาย ฟั่งบอกกล่าวหื้อกับกู้ใจ๋ เปื้อนคู่ใจ๋ก็คือรามะ แล้วก็มาลาป้อฤๅษีธรรม ป้อฤๅษีธรรมก็หื้อปอน อำนวยอวยปอน จากนั้นก็เอาของวิเศษคือโก๋งจักรและธนูประจ๋ำต๋นประจ๋ำตั๋ว จะหย่องซานไปเถิงเมืองตะไหลพรหม แล้วก็ไปเขียนแต้มลายสาร คือเขียนจดหมายเต๊อะ เขียนจดหมายก้อม เอาใส่ซองใส่หยังเสร็จ ก็ใจ๊จาวบ้านจาวเมืองละอ่อนหนุ่มหั้นน่ะ ว่าหื้อเอาเนี่ยจดหมายอันเนี้ย สิ่งเนี้ยเอาไปมอบถวายหื้อกับแม่นางพรหมจารีกำเน่อ เรื่องราวจะเป๋นจาใด จดหมายก้อมนี้จะเถิงพรหมจารีก่อ หรืออะหยังจะเกิดขึ้นในระหว่างนั้น ติดต๋ามฟังกั๋นไปในผูกตี้ 9 ตี้ 10 11 12 13 14 จ๋นเถิงผูกสุดท้าย ก็ติดต๋ามฟังกั๋นไปเน่อ วันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ แล้วก็เวลาตี้เหลือนี้เฮาจะได้ตั๊กได้ตายได้อู้ได้จ๋ากั๋นไป ญาติโยมตังหลาย ฟังน้ำฟังธรรมแล้วก็หื้อเก็บแกะก้อนไก๊เอาเน่อ สารธรรมกำสอน อย่างต๋อนเนี้ย ฮูกฟ้าติดต๋ามหาพรหมจารี ด้วยความวิริยะความเพียร บ่ว่าจะอยู่ตี้ไหน จะยากลำบากปานใด ก็จะตวยไปจ๋นเถิงจ๋นปะ แต่จะสมความปรารถนา หรือบ่สมความปรารถนา ก็ว่ากั๋นไปแหมกำนึ่ง ถ้าเปรียบเทียบอันนี้ก็คือวิริยะความเพียรของคนเฮาเนี่ย ตังหน้าจะเป๋นใดเฮาก็ยังบ่ฮู้เตื้อ แต่ความพยายามเฮา เฮาตั้งมณิธาน ตั้งจิตตั้งใจ๋จะทำอะหยังอันใดแล้ว มันก็คงจะเสร็จ จะไปถอดใจ๋ก๋างคัน ตั้งจิตตั้งใจ๋ไป ผ่อฮูกฟ้าแมงคาน โพธิสัตว์เจ้า ฮู้ว่าพรหมจารีอยู่ตี้หนตางจะยากปานใด ติดต๋ามตวยจ๋นกระทั่งปะละ ถ้าเป๋นอย่างเฮาคราวนี้ไปว่า โอ้ หนตางก็ไก๋เหีย ไปตุ๊กข์ไปยาก เฮาไปเต๊อะ ไป บ่เอาแล้วเฮ้ย มันใค่ได้ใผก็ป่อยมันเอาเต๊อะ เซาะเอาตังหน้า เนี่ย ถอดก๋างคัน มันก็บ่สำเร็จ แต่นี้ความเพียรพยายาม มุมานะมุ่งมั่น ไปเถิงจุดหมายตี้ตั้งไว้ สุดท้ายก็สำเร็จ ก็ฝากไว้กับทุกท่านตวยเนาะ จากนี้ไปก็ล่ำลากั๋นด้วยเวลาเพียงแค่นี้ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง